생활을 한 지도 벌써 1년이 넘어간다. 처음엔 절망 속에 하루하루를 보냈지만 이젠 익숙한 생활에 어느 정도 계급도 되다 보니 안정감이 들었다. 오늘은 야간에 부대를 돌며 순찰하는 동쪽 업무를 서게 되었다. 호인과 함께 당직대에서 나와 곳곳에 위치한 순찰 일지에 서명을 하며 부대를 도는데 초기열이었지만 날씨가 매우 쌀쌀했다. 칼바람을 맞으며 취사장을 둘러보고 있을 때였다. 알아듣지 못할 남성의 목소리가 들린 것은 나와 후임은 동시에 서로 마주보며 지금 소리를 들었냐는 표정을 지어 보였다. 취사장 뒤편의 튀김장에서 소리가 들린 것으로 파악된 우리는 혹시 간첩은 아닐까 생각하며 긴장한 채 조심히 접근하기 시작했다. 튀김장이 가까워질수록 소리가 명확해졌고 10m도 되지 않는 거리에 도달하자 뭔가를 먹는 듯한 소리처럼 들렸다. 야생 짐승이 산에서 내려와 뭔가를 먹는 건가 생각을 하며 총을 견착한 채 살며시 다가가 조용히 문을 열려고 하였지만 오래된 문이라 그런지 삐익 거리는 소리가 무려한 밤하늘에 울려퍼졌다. 그러자 안에 있던 게 먹는 걸 멈추더니 서서히 고개를 들어 우리와 눈이 마주쳤는데 군인 한 명이 미친 듯이 생닭을 뜯고 있는 것이었다. 깜짝 놀랐지만 이내 침착하게 수화를 실시하였는데 군인은 뜯고 있던 닭을 내팽개치더니 서서히 우리 쪽으로 다가왔고 몇 번이나 수화를 시도하였지만 대답 없이 징징처럼 이대로는 안되겠다 싶어 공중에 공포탄을 발사하며 마지막으로 수화를 시도하였지만 역시나 대답은 없었고 우리에게 달려들면 주저말고 총을 쏘기로 하였다. 잠시 후 그것은 순식간에 달려들었고 나 후임은 총을 쏴버리고 말았다. 하지만 예상과 달리 그것은 총에 맞고도 계속해서 달려들어 옆에 있던 후임을 덮쳤고 인정사정 봐주지 않고 물어뜯기 시작했다. 나는 개머리판으로 머리를 연거푸대로 찍었으나 후임을 도와줄 기미가 보이지 않자 대검을 사용해 그대로 머리를 찍어버리자 이내 그것은 죽고 말았다. 후임의 몸에선 피가 철철 흐르고 있었고 서둘러 당직대에 무전을 취하고는 내 야성을 벗어 몸에 덮어주며 피가 나는 목을 지혈하는데 갑자기 뼈가 우두둑 하는 소리와 함께 후임이 벌떡 일어나더니 그대로 나를 물었고 왼쪽 팔에 심한 상처를 입고 말았다. 계속해서 달려드는 후임을 나는 총을 연사로 놓고 머리에 갈기자 머리가 터지며 곧 죽고 말았다. 이윽고 당직사관과 부대원들이 달려오는 게 보였는데 점차 시야가 흐려지기 시작했다.